దేవునికి స్తోత్రాలు. మీ అందరికీ వందనాలండి. భారతదేశంలో అదేవిధంగా ప్రపంచ దేశంలో ఉన్న మా ప్రియ సహోదరి సహోదరులందరికీ ప్రభువైన యేసుక్రీస్తు వారి పేరిట మరొకసారి శుభాబంధనాలు తెలియజేస్తున్నాను. ప్రభునందు ప్రియమైన దేవుని వాళ్ళారా, మరి ఈరోజు ప్రపంచవ్యాప్తంగా కూడా మరి ఎన్నో సమస్యలతో మనం బాధపడుచున్నాం. అదేవిధంగా ఏమనంటే మరి మనం గమనించినట్లయితే కోవిడ్-19 అనగా కరోనా యొక్క వ్యాధి మరి ప్రపంచవ్యాప్తంగా అనేకులను మరి భయాందోళనకు గురి చేస్తూ అనేకులు కూడా మరి ప్రాణాపాయాల్లో ప్రాణాలు కూడా కోల్పోయిన పరిస్థితిని మనం చూస్తున్నాం. ఆ యొక్క విషయంలో మేము చాలా మరి చింతిస్తూ మరి ఎంతో బాధాకరమైన విషయాన్ని మీ అందరితో పంచుకుంటున్నాను. ప్రియమైన దేవుని వల్లరా, మరి అదేవిధంగా గవర్నమెంట్ వారు కూడా మనకి ఎంతో సహాయం చేస్తున్నారు. అదేవిధంగా మరి పోలీస్ వారు, అదేవిధంగా డాక్టర్సు, మరి నర్సులు, అదేవిధంగా మరి ప్రతి ఒక్కరు కూడా మనకి ఎంతో సహాయం చేస్తూ ఉన్నారు. కాబట్టి అదేవిధంగా మొట్టమొదటిగా దేవుడు కూడా మనకి ఎంతో సహాయకారిగా ఉన్నారు. దేవుని యొక్క పరిశుద్ధ లేఖనంలో ఒక వాక్యాన్ని నేను మీకు పరిచయం చేయబోతూ ఉన్నాను. చూడండి, అపోస్తల కార్యము 10వ అధ్యాయము 34వ వచనంలో మనం ఒక వాక్యాన్ని మనం చదవబోతూ ఉన్నాను. దేవుడు పక్షపాతి కాడని నిజంగా గ్రహించి ఉన్నాను. ప్రతి జన్మలోనూ ఆయనకు భయపడి నీతిగా నడుచుకున్న వారిని ఆయన అంగీకరించును. ప్రభునందు ప్రియులైన దేవుని వల్లారా, మనము దేవుడు పక్షపాతి కాడు అనే ఒక విషయం మనం గమనించాలి. దేవుడు అందరినీ కూడా ఎంతో ప్రేమగా చూస్తున్నాడు. దేవుడు ఉన్నాడు. అయితే మనము దేవుని వైపు మనము ఒకసారి ఆలోచించలేకపోని యొక్క పరిస్థితులు మనము ఒకసారి ఆలోచించుకోవాలి. ఈరోజు మనము ఇక్కడ లేఖనములు ఏం చదువుతుందంటే, ఆయనకు భయపడి, దేవునికి భయపడి ప్రతి జన్మలోను అంటే మరి ఏంటంటే మరి యొక్క కుల భేద మతాలు ఏమీ లేకుండా ప్రతి జన్మలో కూడా ఆయనకు భయపడి మరి నీతిగా నడుచుకున్న వారిని ఆయన అంగీకరిస్తారు. అందరినీ కూడా స్వస్థపరుస్తారు. మరి ఈరోజు వైరస్కి అనేకులు భయపడుతూ ఉన్నారు. దయచేసి ప్రభు పేరట మరొకసారి మీకు తెలియజేస్తున్నాను, ఎవరు కూడా భయపడవద్దండి. మొట్టమొదటి అందరూ కూడా ప్రార్థన ఇచ్చేయండి, దేవుణ్ణి వేడుకోనండి. ప్రపంచ దేశాల్లో భారతదేశంలో ఉన్న మరి పాస్టర్సు, అదేవిధంగా విశ్వాసులు, అదేవిధంగా పెద్దలు, మరి అదేవిధంగా చిన్నలు, వృద్ధులు, పసిబాలు ప్రతి ఒక్కరు కూడా దేవుని వేడుకోనండి, ప్రార్థించండి. దేవుడు మనని ఈ యొక్క సమస్య నుంచి విడుదలిస్తారు. మనందరూ కూడా మరి చక్కగా దేవుడు మనని బలపరిచి దీవిస్తారని అందరూ కూడా మనం చేస్తూ చిన్న ప్రేయర్ చేస్తూ ఉన్నాను. పరిశుద్ధుడా, సర్వసృష్టికర్త, మీకే వందనాలు, స్తుతులయ్యా. నైనా ప్రపంచ దేశంలో మా యొక్క భారతదేశంలో ప్రభువా, ఆయన ఎంతో భయంకరమైన భయాందోళనకు గురైపోతున్న ప్రజలను మీరు జ్ఞాపకం చేసుకొని దీవించి ప్రతి వైరస్ నుంచి విడుదల అనుగ్రహించి, అదేవిధంగా నాయన ప్రభు నాయన విశాఖ హయాత్ అని నాయన పట్టణంలో ప్రభు అక్కడ మరి యొక్క గ్యాస్ లీక్ అయి ప్రభు అక్కడ అందరూ బిడ్డలు మరి బాధపడుతున్నారు. వారికి కూడా సంపూర్ణ స్వస్థత మీరు అనుగ్రహించి తోడుగొని కాపాడి మమ్మల్ని అందరికీ కూడా బలపరిచి స్థిరపరిచి మహిమ ఘనత ప్రభావాలు మీరు పొందుకొనమని యేసు క్రీస్తు వారి నామంలో అడిగి వేడుకునిచున్నాను తండ్రి. ఆమేన్. అందరికీ శుభాభివందనాలండి.